আচ্ছা। আচ্ছা, আপনে রাগ করছইন নি? না, একদম না, না, রাগ করছি না, রাগ করিয়া মরতাম। না, না, রাগ করিয়া কিতা, ও। হ্যালো ভিউয়ার্স, আজকে অনেকদিন পরে আমরা একটা খুব মজার একটা নাটক করিয়ার, কারণ এটা রূপকথা নিয়া। তো নাটকটা কিতা কইতাম, বেতালা ইন্টারেস্টিং। আর আজকে আমরা পুরা ফুল সদস্য সব আইছইন, বিশেষ করি আমরা ম্যাচিং দিদিও দেখায়নি, মানে দিদি শিল্পী দিদি, এরপরে ম্যাচিং দাদা, মানে ম্যাচিং পুরা দেখায়নি মিলছে। এরপরে আমরা ও দাদা, দাদার লগে পয়লা ম্যাচ করিয়া আইছলা কিন্তু দিদি, পরে কিতা জানি মন্ত্র দিছে এই বুড়া বেটায়, পরে দেখি ম্যাচ মানে তার লগে ম্যাচ করছে, এখন দেখি কাপড়। যাই হোক, এটা কিছু করার নাই। আর এখন তাই কিছু কইবা। আচ্ছা, আপনে রাগ করছইন নি? না বেটা, রাগর কিতা আছে? ওটা ব্যাপারও রাগ করইন নি। না, আমি কই রাগ করছইন। দিদি রাগ করছইন নি? না, রাগ করলে তো শেষ দাদা। রাগ করিয়া কিতা করলে বিপদই বন্ধ, আমি রাগ করিয়া। কই আর, রাগ করছি না, রাগ করছি না। না, আমরা রাগ গুছা করছি না, রাগ গুছা ইটা হারাম। হারাম, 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 আচ্ছা, ঠিক আছে। আচ্ছা, সাদার বাদে মাত অইলো, পয়লা তাই কইয়ার আর কি, আমি নয়া থাকি মাতি না নি। আরে। ও, আইজ আমরা নয়া এক জাগাত শুটিং গো, বুঝছো নি? ও, আমরা ভাই ও গেছে আর কি, মজনু ভাই, তাইন আমরারে দাওয়াত করছইন, তান বাড়ি আইছি আইজ। বাড়ি গো, দেখো, মাশাআল্লাহ, পিছনে দি। ও, আমরার মজনু ভাই আইছইন, ও তাইন, ও তান বাড়ি আইজ জিয়াফত করছইন, আমরা সাদা আই গেছি, আইয়া আমরা শুটিং গো আছি, বুঝছইন না নি? তো শুটিং কিতা? শুটিং? ও তো শুটিং। আচ্ছা, ও। মামুন বাবু, কানো বা? আইজ কষ্ট পাইলে কাম করিয়া। আইজকু নাটক দেখবা। ও আইছে রে দি। নাটক দেখবা, ইগো মাশাআল্লাহ, মোটামুটি বাক্কা পুরানা কিতা কইছো, রূপকথা নি? ও, এটা পুরানা মানে গল্প। আচ্ছা, আচ্ছা, মোটামুটি আর কি তুলিয়া ধরার চেষ্টা করছি আমরা। ভুল ভ্রান্তি অইতো পারে আর কি। অইলে আর ক্ষমার দৃষ্টি দেখবা, কিতা কর, দিদি দেখো, কোনটা কই। দিদিও কইবা, দিদিও তো প্রচুর কইবা। তোমার দিদি, আমার নাই। হ্যালো ভিউয়ার্স, আশা করি সবাই ভালো আছো। আজকে একটা মানে খুব দুর্দান্ত মজাদার একটা নাটক করছি, মজাই লাগছে। সবাই দেখবেন, খুব মজা লাগবো দেখলে। আর like, share, comments তো অবশ্যই করতে লাগবো। করতেও লাগবো না তো। আচ্ছা, দাদা, দাদা, দাদা রাগ করছো নি কইও। Hi friends. কই যাতে আপনি রাগও করছেন? না বেটা, এটা তো রাগ করার কিতা? রাগ করার কিতা? ওখান রাগ গুছা ইটা হারাম। ইটা করা ভালা না, ইটা করা ভালা না। দাদা, দাদা মনে হয় গেম লাগিল না কিতা? কিছু কও, দাদা কিছু কও না। এটা কিছু কও। নাটকটা ভালো হইব প্রচন্ড। আমি অ্যাকচুয়ালি আজকে করতাছি না, শরীরটা বেশি সুবিধার না। আমারও অন্যদিকে প্রোগ্রাম টোগ্রাম চলতাছে। আজকে তারা করছে, তারা হলো দেখছি আমি বইয়া, ভালো লাগছে। আপনারা দেখবেন সবাই, নাটক অনেক ভালো হইব। আর এটা তো সবসময় কই, like, comment, share and subscribe করবেন অবশ্যই। ওই, অবশ্যই করা লাগবে। বাই, তারা কইব আরো আছে, তারা কইব। আচ্ছা, মামু, মামু দেখানো বা? আছি রে বা আমি। আসসালামু আলাইকুম। বিষয়টা হইছে কি, ও যে খালি রাগ করছো নি, রাগ করছো নি কথাটা, আমি ফেকটা ভাঙ্গাই দিলাই। ও যে এক বেটা, ইগু আমার আই হরু ভাই। আর এই ফলতিপুরর মাঝে আস্তা মূলে এক ধনী আমার ঠাকু ভাই। তাইন কিপটার, এ সীমা কিতা কইতাম, এই যে আপনারা ভিডিওটা দেখলে বুঝইবা আরে। বুঝলেন নি? প্রতিশোধ নিতে গিয়া তাইন শর্ত দিছলা যে, যেন রাগ করবা, তিন ডাবল তাইন দিবা। ও আই তাইন আমার ছোট ভাইর গেছে হার মানছইন, বুঝছইন নি? ও অইলো গি রাগ করার মূল বিষয়টা। আপনারা এটা ভালো করে দেখবা, বুঝবা, স্ক্রিপ্টটা নতুন, এটা দেখলে একটা অভিজ্ঞতার বিষয় আছে। আর রূপকথা যে কইছইন, আসলে বাস্তব, এটা মানে পৌরাণিক কাহিনীর উপরে নির্ভর করে আজকে স্ক্রিপ্টটা বানানো হয়েছে। অসংখ্য ধন্যবাদ আপনাদের। এখন আমরা টিকটক মিস্টার সুহেল আহমেদ রানা। পাপ্পু। আসসালামু আলাইকুম। ইংলিশ ম্যান আমরা। আচ্ছা ভাই, ওপি কথার অর্থ কিতা রে? আমি ওপিটা বুঝছি না। ওপি, ওপি, ওপি। Because, because, because. আমার মেসেজ করে because. Because মানে ইংলিশ কথা। বিকজ মানে এটা মানে কইবো। আচ্ছা, ঠিক আছে, ভাই। একটা কথা বলতে মানে। কিরা হইতাম, ভিডিওটা ভালো হইব, সবাই দেখিও, শেয়ার উয়ার মারিও। ধন্যবাদ। আমি উবা তাতে যেন আমার লাস্ট ফিনিশিং তুমি কিছু কইলা বা? বাবা। কইলা, শেষ কইলিতাম। কইয়া দে দে। সাদার বাদে আরেকগু নাতি আমার আইজ বড় উয়ামা করি আইজ, ও দেখরা পিছনে। হয়, হয়। আস্তাই গোলা। হ্যালো ভিউয়ার্স, আমি আজকে আইলাম আমার ঠাকু ভাইর লগে মিলাদ বিশেষ করিয়া। আমার ঠাকু ভাইর নাটক আমি দেখি, আমার খুব ভালো লাগে। আজকে খুব এক্সাইটেড যে ঠাকু ভাইর লগে আমি দেখা করতাম পারছি, আমার খুব ভালো লাগে। তার নাটক আমি খুব দেখি ভালো করিয়া, আপনারাও দেখবা নাটক। আর ভালো একটা নাটক আইছে, আপনারা এটা দেখবা। আর like, share, comment করবা, আর সাথে রইবা। আচ্ছা, বাল্লা, আল্লায় হায়াত দেখ বাঁচো। আর ও সাদার বাদে আমরার সারা পরিবারর পক্ষ থাকি মজনু ভাইরে অসংখ্য ধন্যবাদ। আর আইজ ও পর্যন্ত, দেখা অর অতি শীঘ্রই, বুঝছইন নি? আপনারা ভিডিও দেখবা, ভালা লাগলে শেয়ার করবা, আর আবার দেখা অর। Green Tripura comedy YouTube channel. আল্লাহ। বাবা, কই আর রাগ কররা নি? না, না রে বাবা, রাগ করার কিতা আছে? রাগ না করলে অইছে বাবা, রাগ না করলে অইছে। রাগ করিয়া বিপদি বনতায় নি। বাদে তিন গুণ বলান পয়সা দিতে, আমার কিতা পয়সার লগে মায়া নাই? চাচাজি গাইলাইরায় নি? না রে বাবা, আমি আমার নিজরে গাইলাইয়ার আর কি। বিপদি বনছি তো। না, কই রাগ করলে কইবা আমারে। না রে বাবা, রাগ না, রাগ গুছাইতা হারাম বেটা, ইতা পারে না। ইতা আমারে পাগলা কুত্তায় কামড়াই দেনি, রাগ করতাম, তাহলে তিন গুণ বলান পয়সা দিতাম। এক একে নয় গু কামলা কুদাইলাম, চিন্তা খাদাইলাম। ইগু অত না হুমার কামলা, ইগু কান থাকি যে আইলো, আল্লাহ মাবুদে জানোইন। ও বেটা, ওইয়া রো, তোমার বাপে কিতা করইন বেটা? যে কিতা কইরা, বাপরে গাইলাইলা না? না, কিতা? কইয়া তোমার বাপে কিতা করইন কাম কাজ? ও, আমার বাপে নি? আমার বাপ নাই, ইতা বাক্কা আগে মরি, হুরুবেলা মরি গেছইন। ও আচ্ছা, আর পরিবারো আর কুনুগু নাই নি? আছইন না, এখন ভাই একজন আছইন, আর কেউ নাই। ও আচ্ছা, বালা। তোমার ভাই ইগু কিতা তোমার লাখান নি না? আমার লাখান বলতে, আমার ভাই আমাতে সিধা মুখা আর কি। ও আচ্ছা। না, তুমি বড় বালা মানুষ রে বাবা, ওখান কই, তোমার তারিফ করি আর। জি না, তারিফ করি। চাচাজি, আপনে দেখি বড় বালা মানুষ, মোটেও রাগ করইন না। না, ও তো এখন রাগ গুছাইতা হারাম বেটা, ইতা করি না। আমি দয়ালু মানুষ, মানুষ লাগি আমার খুব মায়া, খুব টান থাকে, বুঝছো? যে আপনারা ইতা যা তা করলে আপনে রাগ করইন না, বুঝছি। বুঝ পাইলাম না। না, চাচাজি, মশা। ও আচ্ছা, মশা, মশা। রাগ করবেন? না, রাগ করার কিতা আছে? রাগ করার কিতা আছে?